హలో ఫ్రెండ్స్, గుడ్ ఈవినింగ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎస్విఆర్ ఎగ్జాటిక్ ఫామ్. ఈ మధ్య నేను చెప్పాను కదా, ఉల్లిగడ్డలు వేసాము, ఇట్లా అది అనుములు వేసుకున్నాను, అన్నీ వేసుకున్నాను అనేసి. సో ఇవాళ అయితే దీన్ని కలుపు తీసేసామండి. నీట్గా అయితే కలుపు అయితే తీసేసాము. ఈ గడ్డలకంతా చూడండి బాగా వచ్చాయి, ఎర్రగడ్డలు అయితే బాగా వచ్చాయి. ఎవరైనా నా ఛానల్ కానీ ఫస్ట్ టైం కానీ చూసినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అక్కడ ఒకటి పెద్దది కంది చెట్టు ఒకటి పడిందండి, బాగా వస్తున్నాయి అయితే. సో ఈ లైన్ అయితే అలసందలు అయితే వేసుకున్నాం అనమాట. ఈ ఎర్రగడ్డలు ఈ పక్క అలసందలు వేసుకున్నాము. ఇదైతే కొంచెం ఖాళీగానే ఉంది. సో ఇవి వేరేటి ఏమైనా ప్లాన్ చేయాలి. ఈ పక్క కానీ వేస్తున్నాం అన్నమాట ఎర్రగడ్డలు. సో ఇవైతే ఉద్ది చెట్లు అండి. సో ఇప్పుడు ఎర్రగడ్డలు ఉన్న గడ్డ అయితే ఇప్పుడు క్లీన్ చేస్తున్నారు. సో యాజ్ ఇట్ ఈస్ రొటీన్ అండి. ఈ పక్క అంటే ఇంతకుముందు అటు సైడ్ వేసుకొని ఉన్నాను కదా, ఉద్దులు, పెసర్లు, అలసందులు, అవన్నీ స్టేజ్ అయిపోతున్నాయండి. సో ఫ్రెష్గా ఇవైతే వేసుకున్నాం అనమాట. సో అవి అయిపోయేటప్పటికి ఇవైతే రెడీ అవుతాయి. సో నెక్స్ట్ వీడియోతో నేను మళ్ళీ కలుస్తాను. ఓకే, థ్యాంక్ యూ, బాయ్.